안녕하세요, 테이티입니다. 오늘은 제가 한번 얼공을 하면서 특별히 오늘 영상은 얼공을 하면서 죄송합니다. 자, 제가 요새 액계를 너무 많이 만들고 소개를 너무 많이 해가지고 액계가 계속 나오는데, 오늘은 특별히 처음으로 얼공을 하면서 츄러스를 먹어보려고 해요. 츄러스과자. 츄러스. 제가 이걸 되게 오랜만에 먹는 것 같아요. 앞면은 이렇게 생겼고요. 뒷면은 이렇게 들어가 있어요. 자, 까고 오도록 할게요. 고! 여러분, 이상하게 뜯겼는데, 이렇게 이상하게 뜯겼는데, 자, 먹어볼게요. 향은 진짜 츄러스보다 조금 더 센 느낌? 이렇게 했고요. 엄청 오랜만에 먹어보는 것 같아서 좀 기대가 좀 되겠네요. 조금 들어가고요. 자, 먹어볼게요. 자, 목소리와 달리 제가 얼굴이 좀 예쁜 편은 아니지만 먹어볼게요. 이렇게 하트면 같이 이렇게 세이클러버? 이게 맛은 어떠냐면 바삭바삭하면서 츄러스 맛은 좀 느껴지고, 네, 식감이 좀 달라가지고 뭔가 새로운 맛? 나머지도 다 먹을게요. 제가 오늘은 영상이 뭐 길지 않을 거예요. 다 못 먹어가지고 잘 못 먹어요. 영상 그러면 막 10분? 15분 정도 걸릴 것 같아서. 이거는 좀 여기가 깨졌네요. 제가 오늘 처음으로 영상으로 먹방을 찍는데, 왜 사람들이 먹방을 많이 찍는지 알겠네요. 먹방은 되게 재밌는 것 같아요. 얘는 모양이 참 특이하네요. 5개. 여기는 4개? 네, 4개, 3개, 4개네요. 모양은 좀 여러 가지라서 좀 재밌는 것 같아요. 이것만 먹고 끝내도록 할게요. 내가 영상을 많이 못 찍어가지고 막 제가 최대한 길게 찍은 게 5분? 그 정도밖에 안 돼요. 제가 시간이 없기 때문에. 이제 마치도록 할게요. 쩝쩝 소리 되게 죄송하고요. 제가 쩝쩝대는 소리를 되게 싫어해요. 정말 죄송하고요. 여러분도 싫으실 것 같아서 최대한 안 하고 있는데, 여기서 마치도록 할게요. 안녕. 그리고 구독과 좋아요와 댓글은 필수고요. 자, 여러분, 악플은 달아주지 마시고 댓글은 많이 남겨주세요. 안녕.